Up in the skies ស្នេហ៍គ្នាខ្ញុំមេឃាថ្ងៃនេះក៏ខ្ញុំមកតបពាក្យជាមួយនឹងរឿងវេទមន្ត Unicorn ប្រែរូបភាគ4របស់យើងទាំងអស់គ្នាដែលយើងដឹងហើយចុងភាគមុនហ្នឹងគឺភីវេហ្នឹងបានរកឃើញអាចកំបាំងរបស់លើបដែលថាលើបហ្នឹងគឺជាមនុស្សស្រីចឹងមកចង់ដឹងថាភាគនេះនឹងមានរឿងអីឬមួយក៏ហេតុការណ៍អីប្លែកប្លែកកើតឡើងមកតាមដានទាំងអស់គ្នាតែមុននឹងចូលទៅដល់ការសម្រាយរបស់ admin ហ្នឹងកុំភ្លេចឲ្យអ្នកទាំងអស់គ្នាជួយចុច subscribe ឲ្យ admin ម្នាក់មួយផងចាប់ផ្ដើមនៃក្បាលភាគនេះគឺយើងបានឃើញថាក្រុមខុនសិតទាំងអស់ហ្នឹងគឺកំពុងស្ថិតនៅក្នុងថ្នាក់ហាត់កាយសម្បត្តិពេលហ្នឹងគឺលើបបានហូតមកចិត្តវេហើយវេក៏បានសួរថានេះឯងត្រឡប់មកវិញធ្វើអីប៉ុន្តែមើលទៅលបដូចជាចង់និយាយមួយវេទៀតទេអញ្ចឹងបើចង់ដឹងមូលហេតុមានតាត្រឡប់មកដតកាវិញពីថ្ងៃមុននៅពេលដែលវាដឹងថាលបនឹងគឺជាមនុស្សស្រីលបគេបានបកស្រាយហើយគេក៏បានសារភាពថាស្រឡាញ់វានឹងនៅពេលនឹងដែរវាក៏គេបានដេញលបនឹងឲ្យទៅផ្ទះដែលគេនិយាយថាទោះជាលបនឹងស្ថិតក្នុងរាងកាយជាមនុស្សផុសឬមកមនុស្សស្រីក៏គេអាចស្រឡាញ់លបបានដែរនៅពេលដែលត្រឡប់ទៅផ្ទះវិញដោយសារតែមានមិត្តភ័ក្តិរបស់គេពីរនាក់ហ្នឹងហើយបានជួយនិយាយថាម្ដាយមិនអបថ្នាពី Unicorn ណាចេញមកអំបានសម្រាប់ចឹងឯងហើយលបគេក៏បានថាមែនតើដោយសារតែហូក Unicorn នៅលើខ្លួនរបស់គេហ្នឹងគឺអត់បានបាត់ទេគេនឹងសម្រាប់ចិត្តត្រឡប់ទៅវិញគេគិតថាប្រហែលជាត្រូវចំណាយពេលយូរជាងនឹងទៀតទើបអាចចូលចិត្តភីវេគេបានហើយពេលហ្នឹងក៏កាត់មកដល់វេហ្នឹងកំពុងតែនិយាយគ្នាជាមួយនឹងសង្សារចាស់របស់គេដែលមានឈ្មោះថារ៉ូហ្នឹងរ៉ូហ្នឹងគឺគេដឹងគ្រប់សពគ្រប់បែបគ្រប់យ៉ាងមកអំពីវាដែលដឹងថាវាហ្នឹងអាលាក់ស៊ីមួយកាហ្វេអីទៀតដោយពេលហ្នឹងរ៉ូគេឃើញថាវាហ្នឹងទៅមកវាប្លែកប្លែកគេក៏បានសួរថាមាននឹងអីអាចប្រាប់គេបានពេលហ្នឹងវាក៏បាននិយាយប្រាប់ថាហឺប្រកួតយូដូជាមួយណាតែងម៉ូហើយពេលហ្នឹងលបគឺគេបានដើរមកចូលស្តាប់នៅហ្នឹងដែលវាគេថាគេពេលហ្នឹងអត់ដឹងគិតអីទេដោយសារគេចង់បានបន្ទុកពេកគេក៏បានប្រើប្រាស់សោះប្អូនម្នាក់នៅស្លែងរបស់គេនឹងធ្វើឲ្យតែងម៉ូនឹងគេបែកអារម្មណ៍ដោយសារគេទាយនឹងថាតែងម៉ូគឺស្លែងសោះប្អូនម្នាក់នឹងហើយពេលហ្នឹងគេដឹងថាសោះប្អូនម្នាក់នឹងគឺចូលចិត្តគេគេក៏បានប្រាប់ឲ្យសោះប្អូនម្នាក់នឹងជួយឈីឲ្យគេនៅពេលដែលប្រកួតនឹងហើយគេអត់នឹកស្មានទេថាតែងម៉ូនឹងបែកសមាធិខ្លាំងមែនទែនហើយរ៉ូនឹងក៏បានសួរថានេះតែងម៉ូចូលចិត្តសោះប្អូនម្នាក់នឹងវេគេបានតបថាប្រហែលហើយពេលហ្នឹងរ៉ូក៏បានសួរទៀតថានេះវេចូលចិត្តសាប់អូមអ្នកនឹងអត់វេក៏បានឆ្លើយថាគ្មានផ្លូវទេពេលនេះលើកគេបានលួចដឹងហើយថាតែងម៉ូនឹងចូលចិត្តគេហើយអាសំខាន់ភីវៀដល់សែនល្អរបស់គេនឹងគឺគ្មានថ្ងៃនឹងគ្មានផ្លូវនឹងមកចូលចិត្តគេនោះទេរកគេឃើញចឹងក៏រៀងសោចលើកមិនតែលួចមើលទាំងយមនឹងឯងដោយសារតែអ្នកទាំងពីរនឹងមើលទៅដូចស្រឡាញ់គ្នាខ្លាំងដល់កយពេលនេះលើកមានតែមកអង្គុយយមនឹកដល់រឿងអតីតកាលដែលភីវៀរបស់គេនឹងធ្លាប់ធ្វើល្អដាក់គេហើយសំខាន់គឺឆ្ងាញ់ទៀតអវតាសែននឹងភ្លេចមើលមកទៅបដូររាងកាយពេលនេះយើងដឹងថាលបនឹងគឺបដូររាងកាយទៅជាមនុស្សស្រីវិញតោះអត់ទេដែលរឿងធំនឹងគឺបានកើតឡើងហើយពេលនេះគឺលបចុះទៅដូររាងកាយនឹងគឺយឺតដែលធ្វើឲ្យលបពេលនេះគឺជាប់នៅក្នុងរាងកាយជាមនុស្សផងហ្នឹងហើយអូយសែតទុកជន់ទុកណោះអណិតកូនក្មេងម្នាក់នេះដល់ហើយហ្នឹងហើយរឿងពីថ្ងៃមុនគឺមានតែប៉ុណ្្នឹងកាត់មកដល់លបនៅពេលបច្ចុប្បន្ននេះវិញតើលបនឹងធ្វើម៉េចទៀតនៅពេលដែលគេអាចបដូររាងកាយទៅជាមនុស្សស្រីវិញបានដែលពេលហ្នឹងគឺលបឡើងអាលបងនេះហើយរៀងហត់ដោយសារតែមុនហ្នឹងហត់លីឈើមកហើយវាគេបានមកក្រោយហ្នឹងគេក៏បាននិយាយថាបើធំលេងបានហើយក៏ឈប់ទៅក្នុងចិត្តរបស់លបគិតថាអីអាតប៉ៈនេះវិញយប់មិញហ្នឹងដសាយសេះរឿងវានឹងឯងមិនអាចដោះរឿងគេអត់តាន់ហើយចំពោះទាំងមកគេមកដល់ក្រោយហ្នឹងគេហត់តយកច្រឡំថែមទៀតនេះរឿងរបស់យើងចាប់ដើមជក់ចិត្តដិតអារម្មណ៍ហើយដែលកម្មដល់គូនេះវិញគេមើលទៅដូចជាខ្លាចភាពខ្ពស់ខ្លាំងមែនទែនហើយចំពោះលបនេះវិញហត់មកយ៉ាងយឺតគេក៏បានប្រាប់ទៅកាន់គ្រូហ្នឹងថាគេអស់កម្លាំងលោតហើយហើយគ្រូក៏បានឲ្យគោរឲ្យនឹងលបហ្នឹងតាវងលោតជំនួសនឹងការលោតខ្សែរត់នេះដែលកម្មដល់ពួកគេនេះគឺបានជុំគ្នាពីការហាត់អ្នកគ្រូក៏បានចូលមកហើយក៏បាននិយាយថាអ្នកទាំងអស់គ្នាត្រូវតែធ្វើបែបនឹងអស់រយៈពេលមួយអាទិត្យដែលការហាត់អញ្ចឹងគឺធ្វើឲ្យរាងកាយរបស់អ្នកទាំងអស់គ្នានឹងរឹងមាំហើយអ្នកទាំងអស់គ្នាត្រូវហូតកាត់ទឹកកាត់ភ្លៀងកាត់ខ្យល់ក៏បានបន្ថែមទៀតថាថ្ងៃនេះអ្នកទាំងអស់គ្នាដឹងហើយត្រូវថាមិនមែនគ្រាន់តែរាងកាយទេដែលត្រូវព្រមសូម្បីតែចិត្តអ្នកទាំងអស់គ្នាក៏ត្រូវតែព្រមដែរហើយក៏បាននិយាយថាបើអ្នកគេចង់ចូលនៅក្នុងទូរណាមិនច្បាស់ណាស់អ្នកនឹងគឺត្រូវតែមានកម្លាំងផ្លូវកាយនិងកម្លាំងផ្លូវចិត្តខ្លាំងចាំអ្នកទាំងអស់គ្នាថានៅក្នុងទូរណាមិន The Great Ten នឹងគឺត្រូវការទាំងកម្លាំងកាយនិងកម្លាំងចិត្តហើយព្រមទាំងបញ្ញាដែរទើបអាចឆ្លងកាត់មីសិនមួយមួយនៅក្នុងទូរណាមិននឹងបានបើចង់ដឹងថាទូរណាមិនរបស់គេនឹងល្អមើលយ៉ាងម៉េចមានតាមតានទៀតទេនៅពេលដែលគេបាយគ្នានឹងគឺលបហើយនឹងតែងមកគឺបានប៉ះភ្នែកគ្នាលបគេអញ្ញមដាក់ប៉ុន្តែតែងមកគេបានគេចមុខហើយរឿងទាំងអស់មិញនឹងក៏បានឃើញដែរវេទៀតបើតាមអ្នកមានទេគឺមានតែមួយផ្លូវទេដែលធ្វើឲ្យលបនឹងខ្លាចជាមនុស្សស្រីវិញបានគឺលបទៅតែសុំនរប្រាថ្នានឹងពី Unicorn តែបើចង់បាននរប្រាថ្នាពី Unicorn នឹងមិនសារទៀតមានតែលបនឹងគឺត្រូវតែឈ្នះនៅក្នុងទូរណាមិន The Great Ten នឹងពេលនឹងវេក៏បានហៅលបនឹងដើម្បីមកនិយាយគ្នាតែមើលលបដូចចង់ម៉ាត់វានឹងម្ដាយមិនដឹងទេដែលវេគេហៅលបនឹងមកនិយាយឲ្យលបនឹងឈប់ទៅតែលបគេអត់ព្រមឲ្យគ្នាឈប់មិនឥឡូវគ្នាស្ថិតក្នុងរាងកាយជាមនុស្សផងហ្នឹងឯងវេគេថាបើអត់ឈប់ទេគេនឹងប្រាប់គ្រូលបគេគំរាមទៅវិញថាសារប្រាប់ទៅបងគេប្រាប់ដល់អ្នកគ្នាវិញថាវេនឹងព្រោះប្រាប់គេនឹងដើម្បីឈ្នះតែងម៉ូ
กบานลือเหืองดาเวนังใหญ่ขึ้นมวยรออ้อยดอกเปกันใหญ่จำจำน้อยใจคังได้เลิบเกยมนังไปเชียมแมนยมเบซาแต่เวนังปัดไอซายเตเกยมไปดาซาเวนังจะรักอันเปได้เพอแพกเกนังนำใบยูชนาแตงโมเนอเปได้เลิบดาวมากลายแมนไฮนังนูเคลียปีนั้นกับบานได้กระบอกเกตั้งปีนั่งคืออัดผมรีพลายชาร์บอกเกเลิบเกทามแรงเมียนมอนเตไรแมนเอปีนั้นตั้งปีนั่งกับบานใหญ่เหืองบอมนองพัฒนาไปยูนิคอนไฮนังตั้งปีนั่งก้อนใหญ่ท่าเกลือท่าขายนังยูนิคอนนังมาพอเนอจัดตะเลขังคอยสลานังเตียคอนตะลือจังเลิบกับบานหดใจจังเลือนได้การมาดอลเลิบบานพะวัวมาเพ็บบอกเกตั้งปีนั่งมาหอยูนิคอนนังมวยเคลียไปเจนเอาเคลียนั่งไปได้อัดเคลียมันในท่ายูนิคอนนั่งคือบ้านมันเลงเนอกลายนังไงเป็นนั่งในตั้งปีนี่กับบานเคยท่าอัพนั่งเล่นทะเลไอคอนตะเคยจังคือเลิบกอยยมอ๋อไอ้ยัยมองให้เกกับบ้านท่าตาบองกูให้น้ำมาบอกเกนั่งกันมาเจอให้มันตั้งทายุหรือก็มีเมียนเมอร์สกอร์เลยเกกับบ้านยัยท่าเอาเลิบนั่งกันไอ้ละอ้อยท่านังเมียนวิธีไอ้เดี๋ยวอาชุบจะมวยนังยูนิคอร์นังบ้านเลิบเกกับบ้านท่านั่งเมียนเพลย์มวยได้แต่เพลย์นังเวียนบะเถิดชินะเด็กเกิดไทยบ้านมัดแผลบอกเกนั่งกับบ้านท่าอาศัยยูนิคอร์นั่งก็จะซับประจำสลายเฮมวยนั่งไม่ก็ไอ้เธอตาตลับเตวินได้เลิบเกยมให้เจท่าอาพีบีชกูดอายูนิคอร์นชกูดไอ้เมียนจังกุยเซาจลาจลาคือเลิบคือเธอแตงโมแต่เมื่อแตงโมหัวดองจุกมือเลิบสาวไอ้ยำสาวไอ้ยำตาเลยนั่งเอาแต่ไปจุบเลิบโมเกคือสปูนหลุดหายไปนั่งคือแตงโมกับบานเพียร์ท่าถนัดขู่กายสัมปเตียนนั่งคือจับกูหายเลิบนั่งคือบานคู่จุกมือนังโกดหายไปนั่งไปได้โกดดาวมาแตงโมกับบานเชนเตอร์กูกับบานเพียร์ตะการเลิบท่าผักนั่งคือมาชุบเกมองไปได้โกดนั่งบานนัดเลิบมาหดดาวคู่กายสัมปเตียนนั่งคือเธอตุ่มเราในตั้งปีนั่งหดจิกกูให้จองได้คะแนนจังกูดกับเกบานประโวลเลิบนั่งมาหัดชมคะแนนดับใบเมียนทีมเวิร์กดาวล้อนี่เลิบบานเล่เหมือนพองพอบอเก้เนี่ยไปได้ชมนั่งกูกับบานแผนการเลิบท่าชนะสายบอลเลิบนั่งคือชาบเรียทอยไปหายไปนั่งเลิบกับบานโซตะกันกูดเวนท่าตาชนะสายบอลบงกูดไอ้นั่งคือเจเกกูดกับบานต่อเวนท่าชนะสายบอลเก้นั่งคือเกคลายเพียบกับปัวให้เลิบเกกับบานใหญ่ท่านี่มาไอ้คลายเพียบกับปัวเกะดังซาไปมนหากูกับบ้านยายท่ายื่นเอาเป็นศาสนาคะแนนไม่ก็ไอ้เถิดดังเป็นดิเนื้อไปได้เลิฟจ้องดังเรื่องราวไอ้เซมเซบิบอมบอกเกปนใต้เกเรงมีทั้งไงคลาดจะเชียร์ป้อนใส่ดาวใส่ชุดบอบองเกตีไรไปนั่งเล่ากับบ้านสุวรรณการะเนื้อไปได้พี่กดบอกเกนั่งคลายเพียกปูกูกับบ้านที่เราประกาศระท่าเนื้อไปได้เกเคยพี่กปูเกแม่รำท่าเนื้อไปได้โหลดนั่งเกโดจิโลตัสลับให้คอนแต่เคยกับปูนั่งเกก็แม่รำท่าพายยอครัวในให้เกกับบ้านสมโตแต่การเลิฟท่าเลิฟนั่งซอใหญ่แต่บ้านกูจมูกนั่งเกปนใต้เลิฟเกบ้านกบีกับบ้านตาอทองในการเอาไปได้กูดาวเป็นนัดเมื่อดอมคือเกียรติผมดอเลงอ้อยเลิฟนั่งตะเกงไอ้แต่เนเปได้เป็นนัดดอจอมมือได้กระปัวมือตะคอมนั่งคือเคยตะกระปัวคลางเหมือนแตนเลิฟเกสัวท่าใส่ดำไอโลดอดกูดกับเกบ้านต่อเวนท่ายังไม่กระดอยใส่นั่งเกตาตะโลดผู้ไอชั่นน้ำนั่งคือจะชั่นน้ำจังคอยไอ้ได้เกอาจอชโมชอประกวดทัวร์น้ำมันนั่งบ้านตัวชื่อยังไม่เกตาตะซัมประตูอ้อยขบถนัดนั่งไอ้บ้านเฉยมัมพอดเลิฟเกบ้านสู้ตะการปีกูท่าหมายบ้านมึงไอ้จ้องชนะทุนมันนั่งไหมกูเก็บบ้านตอบท่าประตอบปีป้าบอกเก็บบ้านสลับเตอร์มินตะเก้มันเนี่ยเอ้คือเชื่อมันหรือพอในขนมโครซาเกซอนยาท่าเกนังเบอร์ไทยมาบอกเก็บโอใส่บอกเก็บนั่งไอ้บ้านละอ้อมพอดในเก็บคอมเพลคลายจิตเกรดแทนนั่งดาซาตาวีไอ้นังบ้านกลางเงยได้ละอ้อละอ้อให้อัดไอ้มาบอกเก็บนั่งทุกการในช่างไงได้มินเป้มาเบอร์ไทยโอใส่บอกเก็บเลิฟสตับให้หลังจ้องเฮียตะพันในสมบัยแต่มินก็จ้องเฮียตะพันในเดนิมอนเป้แต่เช่นตะขัดนั่นคู่ก็ประดามท่าเธอแต่เมียนเฮียงกายได้พร้อมจัดได้พร้อมให้จมูกน้องทีมเวิร์กได้ละอ้อเติมในตอนนี้ไอ้คลาดจะเกิดแทบบานให้จมูกเลิฟให้นังกูดโดยสัตว์ในตั้งปีนั่งบ้านฮัตซอมจมูกน้องทีมเวิร์กได้ละอ้อในตั้งปีนั่งก็ไอ้เฟอร์เวียบ้านแต่ตั้งพร้อมจมูกน้องเคลียร์ให้สำคัญเลิฟนับไปได้หดการอแปะเวียนั่งเกิดเมื่อหมกโยมองให้ไปมวยนั่งนับไปได้แตงโมเคยเลิฟอย่างฮอตเกย์ก็มีรำท่าจังมารับใต้ไปนั่งโดยสัตว์นูเคลียร์ก็จะกูบอกเกย์เกย์เธอหดต่อได้กลับมาดาวเวียจังคอยคือเวียโหลดสายโรดเนอไปได้เหยียบโหลดนั่งคือกูเกมีรำท่าเกย์โดยจังโหลดตะได้ปนตายดาซาแต่เมียนเลิฟนั่งคือจะกำลังจะดอลออเกย์ตาอยากช่วยเลิกตึกจัดเนี่ยได้ในจงเป็นครูบอกเกย์นั่งไปนั่งกูเกย์บ้านพร้อมไปได้โหลดเตยนั่งคือกูจับดาวเมียรำท่าคนไอ้เล่นคลายเพียกขบโดยหลังมนเตไรให้จมพลเลิฟโอเคสบายชัดได้ได้บ้องพอบอกเกย์นั่งคือเล่นคลายเพียกขบโดยหลังมนไปนั่งเลิฟกับบ้านใหญ่ท่าเกย์ก็สู้ออยคลังโดยพีกดบอกเกย์ได้ดาซาเกย์นั่งจังคลายจะเชียป้องใส่บ้องพอบอกเกย์ด้วยหลังมนชังได้การมาดาวแตงโมในวันนับไปแดงคุยพักไอ้นั่งเกย์กับมาสมรจัตท่าเกย์นั่งกัดจัดปีเลิฟให้เกย์กับบ้านลบหกบอลเลิฟนั่งเชนไปตัวสับบอกเกย์บัดตายนั่งไปแต่เคยเลิฟดาวเมานั่งหิงฮอตหมกบอกเกย์นั่งเนื้อตาบารมแต่ได้ดาวไอ้จัดบารมปีเกย์นั่งไงไม่เคยเกย์โหดหิงฮอตได้อาจจะจังกัดจัดนั่งคืออาชนะจะสลายนั่งไงเดี๋ยวทุกไอ้แตงโมโยกรีมมาเอาเลิฟ
ฮัลโหลเก็บมาสู่ตะกันแตงโมท่าบองแตงโมแล้วโดยพลายเคยเนื้อเสียมเสียมช่างโดยแมนบองแตงโมช่างไฮแตงโมเก็บดังใหญ่ไอ้เก็บกับมันตอบท่านเมียนไอ้ทำปากคนไอ้เสร็จได้ซาเกซอไฮแตงโมนั่งก่อฉับดามย่อเลิบเลนจีไรปะตอปิงโกยใหญ่ขึ้นมวยเก็บบ้านมาสตูเมาสมเกจมาวิ่งนั่งคือแตงโมขัดจัดอัดบานเตได้กลับมาดอลเลอร์คือเก็บบ้านสำหรับจัดท่านการจัดปีพิเวบอกเกจบ้านโลกคลังเหม็นเต็นได้เก็บบ้านยอสเพอร์กระตุ้นได้พิเวบอกเกจเอาต่างอ่านนั่งเอาจากการพิเววิ่งไฮเวเก็บบ้านสมใหญ่ขึ้นจมูกนั่งเลิบได้เก็บบ้านใหญ่ท่านี่เนียงดังไงอ๋อท่าสไลม์เหมือนนี่คืออดัมไรเอ็มเดอร์ไซโจมาเห็นจังไงวิเคราะห์ฉบับไฮเวเกาะมีนสวัสดิภาพดอเนียงได้เลิบเก็บบ้านต้องวิ่งท่าเกจควอเลเกจจอมประกุดทูนำมันนั่งนำใบจังบ้านนองปัฒนามวยปียูนิคอนไฮเวกันใหญ่ท่าเกตควาเลเกกจังบ้านได้จังเตอร์เกตเป็นประตูได้เอาเย่ตัวดังท่าเลิฟนั่งคือจะใส่กระดาษเลิฟเกบ้านตอบท่าจังมึงไอจับตุ้งจะพอให้เฮืองได้เลิฟจะใส่นั่งคือช่องเกี่ยวเกบ้านหลบลือปีเนี่ยนั่งใหญ่ขี้เนี่ยได้ไอเป็นนั่งนึกไปได้ช่องโจ๊กนำประตูตักเกกับบ้านดอกตักมาโกนกาวตูดมวยยังมาพักหายเป็นนั่งรุกเรียนไก่บอกเก้ก็แพ้เชื่อมือใส่ปนตายมันเนี่ยใส่นั่งคือรอสองซาจาระเบาเวียทำปัจจุบันคือมันแมนจะโอนพอร์ตบาร์เราเฮเกย์คือจะรบตัวแต่มาดองนี่ตาเราจะเพิ่มไหมบันไอคลายเชื่อมมือพอร์ตโดยจะเลิฟจังจำหน่อยในไอ้นั่นคือมีแต่มวยคือมันนองพัฒนาไปยูนิคอนจังบะจังดังนำหนาชอนหรือมือการ์โรนี่คลายจะเชื่อมมือพอร์ตยังไม่นั่นคือยังเมียตามด้านตัวสนามปีคอยต่อเตี๋ยเลยเฮ้ยไปยังจังดังท่าเลิฟนั่งหนังไอชนะขนมทุ่นน้ำมันเฮ้ยสมนองพัฒนามาทั่วจะใส่มาซาเตียนนั่งบานอตเมียตามด้านปีคอยต่อเตี๋ยเลยเอาคนเอาคะแนนเดบันสตาร์เพนี่บายบาย